మన జీవితం క్షణభంగురం. ఇది అందరికి తెలిసిందే కదా! మనం శాశ్వతం కాదు. మనకేమో ఎటర్నిటీ అనేటువంటిది మనకి మనకి మన పుట్టుక ద్వారా మనకి రాలేదు. సో, కాబట్టి ఎప్పుడైతే మనం వచ్చామో అప్పుడు ఈ ఈ ఈ శరీరంలోకి, ఈ భూమి మీదకి, మానవ ఆకారంలోకి, మానవ అవతారంలోకి మనం ఎప్పుడొచ్చామో, ఏదో ఎంతో కొంతకాలం తర్వాత మళ్ళీ తిరిగి అక్కడి నుంచి వెళ్ళిపోతాం మనం. మనకు ఎదురుగా ఉన్నటువంటి ఒక చెట్టు కనిపిస్తూ ఉంటుంది. ఒక మొక్క కనిపిస్తూ ఉంటుంది. ఆ చెట్టు ఎంతకాలం కనిపిస్తుంది? ఓ 20 సంవత్సరాలు, 50 సంవత్సరాలు, 100 సంవత్సరాలు కనిపిస్తుంది. తర్వాత మాయమైపోతుంది. అదే చెట్టుకు ఉన్నటువంటి ఒక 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 కాయో, పండో ఏదో ఉంది. ఎంతకాలం ఉంటుంది? ఒక 10 రోజులు కనిపిస్తుంది. 15 రోజులు కనిపిస్తుంది. తర్వాత మాయమైపోతుంది. అలాగే మన జీవితం కూడా మనం ఒక చెట్టుతోటి పోల్చుకున్నప్పుడు జీవితం అనేది ఒక 70 సంవత్సరాలు, 100 సంవత్సరాలు అనుకున్నప్పుడు, ఆ చెట్టుకు ఉండేటటువంటి కాయలు అవన్నీ ఎంతకాలం ఉంటున్నాయి? కొంతకాలం ఉంటున్నాయి. అది ఒక 5 రోజులో, 10 రోజులు ఉండొచ్చు. లేదా సంవత్సరానికి ఒకసారి కాయొచ్చు. అదే విధంగా మన జీవితంలో ఉండే సంఘటనలు కూడా ఏవి శాశ్వతాలు కాదు. అవన్నీ ఏంటంటే మనకి ఎప్పటికప్పుడు అవి మైనస్ అయిపోతుంటాయి. ఎప్పటికప్పుడు అవి కరిగిపోతుంటాయి, పడిపోతుంటాయి. కాబట్టి ఒక పండు ఎలా కొంతకాలం ఉండిపోతుందో, అలాగే మనం చేసిన చేతలు గాని, వాటి ఫలితాలు గాని, వాటికి కొంతవరకు ఉంటుంటాయి వాటిని. కాబట్టి దేన్ని మనం ఇది మనం ఈరోజు ఇట్లా ఉన్నాం కదా! ఈరోజు ఏదో మనకి మనం ఇన్‌సెక్యూరిటీ ఫీలింగ్‌తో ఉన్నాం కదా! అనుకున్నప్పుడు ఇదే శాశ్వతం అనుకోకూడదు. అది కూడా కొంతకాలం ఉంటుంది. మళ్ళీ మైనస్ పోతుందన్నమాట అది. అటువంటి దాన్ని మనం తయారవ్వాలి మన తత్వంలో. అయినా శాశ్వతత్వం కోసం ప్రాకులాట. ఏం చేస్తున్నాం మనం? మనకు తెలుసు ఏదో ఉదాహరణకి సపోజ్ ఎవరో వెళ్లి తీసుకెళ్ళి ఒక జాతకం చూపించుకోవడానికి వెళ్తారు. వెళ్ళినప్పుడు అతను చెప్తాడు. ఒక 70 సంవత్సరాలు నువ్వు బ్రతుకుతావు అని చెప్పి. నీకు 70 సంవత్సరాలు బ్రతుకుతావని తెలిసిన తర్వాత దానికోసం అతను ఏదో ఒక ఆ జపాలు చేయండి, ఇవి చేయండి అని చెప్తే నువ్వు ఇంకొంత కాలం పెరుగుతావు అని చెప్పి అన్నప్పుడు ఏమవుతుందంటే మనిషి ఏం చేస్తాడు? ఈ ఈ ఆ సమయంలో చేయాల్సిన టైంని వేస్ట్ చేసుకుంటూ వాటి కోసం ప్రాకులాడటం జరుగుతుంది. అది ప్రాకులాడినంత మాత్రాన అది చేసినంత ఏమవుతుంది? ఉన్నదాన్ని అంటే ఇప్పుడు మన చేతిలో ఉన్నటువంటి ఈ 10 నిమిషాలను వదులుకొని ఈ 10 నిమిషాలు ఇంకో దాని కోసం పెట్టడం వల్ల ఏమవుతుంది? దానివల్ల చేయాల్సిన పని కూడా మనం చేయలేకపోతున్నాం. అదే విధంగా జీవితం కూడా మనం అలా పెరుగుతుందని చెప్పి దానికోసం విడిగా ప్రాకులాడటం అనేటువంటి అనవసరం. నీకేంటంటే మనకు తెలిసినప్పుడు నా జీవితకాలం ఇంతే అనుకున్నప్పుడు, లేదా నీకు నువ్వుగా గనక డిసైడ్ చేసుకోగలిగితే, నేను ఒక 70 సంవత్సరాలు బ్రతకాలి, లేదా ఒక 80 సంవత్సరాలు బ్రతకాలి, లేదా 60 సంవత్సరాలు బ్రతకాలి, ఏదైనా సరే. నీకు నువ్వుగా గనక సంకల్పించుకుంటే గనక ఏమవుతుందంటే నువ్వు తప్పకుండా ఆ గోల్‌ని రీచ్ అవ్వడం అనేది జరుగుతుంది. అంటే అంతకాలం బ్రతకడం జరుగుతుంది. అంతేగాని ఎక్కడ నేను ముందు చచ్చిపోతానో, లేకపోతే ఇంకోటేదో నేను ఎక్కడికి వెళ్ళిపోతానో అనే భయంతోటి గనక జీవితం ప్రారంభిస్తే ఈవెన్ అనేటువంటిది మనం ఏదైతే అనుకుంటాం చూసారా? అది కూడా తగ్గిపోతూ ఉంటుంది అప్పుడు. కాబట్టి ఎక్కడ మనకు కావాల్సిందంటే, మనకి అభయవర్తనమే కావాల్సింది తప్ప, భయవర్తనం మనలో ఉండకూడదు ఎక్కడ. సో, కాబట్టి శాశ్వతత్వం అని చెప్పి ఏదో నిత్యంగా ఉండిపోతానే కాదు. శాశ్వతం అంటే భౌతికంగా ఉండటం అనేటువంటిది కాదు. మనం చేసిన ఒక మంచి పని వల్ల, మనం చేసినట్టు ప్రాపంచిక జీవనం వల్ల నువ్వు 10 మందికి వాళ్ళ స్మృతిలో ఉండిపోవాలే తప్ప, ఫిజికల్‌గా ఉండిపోవాలని ఆశించినటువంటిది అది సృష్టి విరుద్ధం. కాబట్టి అంటే మరింత కాలం బ్రతకాలనేటువంటి ఆశ కూడా మనకి పనికిరాదు. మనది అశాశ్వతత్వం. సో, కాబట్టి మన పుట్టుకతోటి సృష్టి ధర్మంతోటి మనంతా అశాశ్వతం. ఏది శాశ్వతం కాదు మనం. అది సృష్టి సంవిధానం. సృష్టిలో ఉన్నటువంటిది అది. కారణం మనది భౌతికత. అంటే ఏంటి ఫిజికల్‌గా మన దగ్గర ఫిజికల్ లైఫే. అంటే ప్రస్తుతానికి కనిపిస్తున్న ఏ తరుణాన్ని కనిపించకుండా పోయేవారమే. ఇక్కడ పోయేవారమే అన్నప్పుడు ఏంటంటే పోయే అనేటువంటి దాన్ని ఇక్కడ సింగిల్ కొటేషన్‌లో అన్నాడు. అంటే మామూలుగా పోవడం అంటే పోతాం అనుకోండి. ఇక్కడ పోయేవారం అంటే మరణించిన వాళ్ళమే. ఈ శరీరాన్ని వదలాల్సినటువంటి వారమే అనేటువంటి దాన్ని కూడా ఇక్కడ చూపిస్తున్నాను. మనది అశాశ్వతత్వం, అది సృష్టి సంవిధానం. కారణం మనది భౌతికత. అంటే ప్రస్తుతానికి కనిపిస్తున్న ఏదో తరుణాన్ని కనిపించకుండా పోయేవారమే. ఇది వాస్తవం. కాబట్టి ఏంటంటే ఇక్కడ ఎప్పుడు శాశ్వతంగా ఉండిపోవటం అని అనుకోకుండా, ఎప్పటికైనా మన దీన్ని చాలించాలి అనుకున్నప్పుడు ఏమవుతుందంటే మనకు ఉన్నటువంటి ఏ లిమిటెడ్ పీరియడ్ అయితే ఉందో, ఇది మన జీవితం అనుకుంటున్నామో, ఆ జీవితంలో మనం చేయాల్సిన పనులు మనం చేసుకుంటూ పోవటమే తప్ప, భయపడుతూ తీసుకుంటూ కూర్చుంటాం అనేది పనికిరాదు. సో, అదే విధంగానే ఇక్కడ స్నేహధర్మం కూడా ఎవరిని తక్కువగా చూడొద్దు, ఎవరిని ఎక్కువగా చూడొద్దు. మనందరం వి ఆర్ ఈక్వల్స్ అనుకుని చెప్పి ప్రయాణం ప్రారంభించి, సో, ఆ ప్రయాణంలో ఎక్కడన్నా కొన్ని జారిపోయేటువంటి కొన్ని సందర్భాలు గాని, ఇంకోటి ఏర్పడినప్పుడు, లేదా ఎదుటి వాళ్ళని చూసి ఆ విధంగా ఉండాలి. అది ఒక మంచి పరిణామానికి దారితీస్తున్నప్పుడు దాన్ని అనుసరించడం అనేటువంటిది కూడా మనకి చాలా అవసరం. కాబట్టి ఈ ప్రయాణంలో, ఈ పరిణామంలో అంటే మనం కూడా ఒక విశ్వ పరిణామంలో భాగస్థం అవుతున్నప్పుడు మనకి స్పష్టంగా
అవగతమయ్యేటువంటి విషయం ఏంటంటే, మన ఈ దేహం అనేటువంటిది ఒక పర్మనెంట్ రూపం కాదు. ఏ విధంగా ఒక దేహం కింద పరిణమించిందో, పంచభూతాలు కలిసి దేహం కింద పరిణమించాయో, ఆ పంచభూతాలు వేటికి అవి తప్పుకున్నప్పుడు ఈ దేహం అనేటువంటిది రూపం మారిపోతుంది. రూపం మారిపోతుంది. అంటే రూపం అనేటువంటిది పూర్తిగా కరిగిపోతుంది. ఆ రూపం కరిగిపోవటాన్ని మనం ఏమనుకుంటున్నాం మనం ఏంటంటే మరణం, మృత్యువాసనం అవటం, మరణం అనేటువంటిది. కాబట్టి మనం విశ్వధర్మంతోటి చూసినప్పుడు జననం, మరణం అనేటువంటివి 2 అందులో భాగాలే తప్ప, అవి జననం అంటే ఏదో కొత్తగా మనము దాన్నేమంటాం ఒక పర్మనెంట్ రూపంలోకి రావటం, అలాగ ఉండిపోవటం అనేటువంటిది కాదు. సో, ఏదైతే రూపిస్తుందో అది అరూపం కావటం అనేటువంటిది ప్రకృతి స్వభావం. సృష్టి స్వభావం అది. సృష్టిలో ఉన్నటువంటి దాన్ని. కాబట్టి మనం ఏంటి, ఈ భౌతికంగా ఉన్నటువంటి ప్రతీది భౌతికంగా ఉండేటువంటి ప్రతి లాలస, ప్రతి తత్వం ఇవన్నీ కరిగిపోయేవి తప్ప ఎప్పుడు పర్మనెంట్‌గా ఉండేవి కాదు కాబట్టి, మనం ఏం చేయాలి మనం, ఒక అధిభౌతిక పరిణామంలోకి మనం ఎంత వేగంగా దూసుకుపోగలిగితే అంత మంచిది. అట్లా అనుకున్నప్పుడు ఏంటంటే మనం ఈ ఇంద్రియ చాపల్యాలని, ఈ మానసిక దౌర్బల్యాలని, లేదా మానసికంగా మనం ఎక్కడెక్కడ జారిపోతుంటాం వాటిని గనక వదులుకుంటూ పోయి మనం గనక ఒక మానసికంగా ఒక సంపూర్ణ పరిణామం చెంది ఆహ్, ఆ ఇహానికి సంబంధించినటువంటి ప్రాపంచిక సంబంధించినటువంటి వాటి ఒత్తిడి నుంచి మనం బయటపడగలిగితే గనక మనం మన సాధన అనేటువంటిది ఇంకా పురోగమిస్తూ ఉంటుంది. సో ఇవన్నీ ఏంటి? ఇవన్నీ రియాలిటీస్, వాస్తవాలు. అంటే వాస్తవం అంటే ఏంటి? సత్యానికి మరో రూపమే వాస్తవం. కాబట్టి అంటే ఇది సత్యం. కాబట్టి ఇది నిత్యం. అంటే ఇక్కడి నుంచి ఈ ప్రాపంచికం అనేటువంటిది శాశ్వతం కాదు అనేటువంటిది ఒక వాస్తవ సత్యం అన్నమాట అది. ఈ వాస్తవాన్ని కనుమరుగు చేయలేం. అంటే అభూత కల్పన అనలేం. సో కాబట్టి ఏంటి మనకి ఇదంతా కనిపిస్తోంది. ఎదురుగా కనిపిస్తోంది. సో ఈ కనిపించిన దాన్ని ఏంటి మనం ఇది సృష్టి అంటేనే ఒక విధమైనటువంటి కల్పన కాబట్టి దీన్నేంటి ఇదేదో కావాలని సృష్టించారు అభూత కల్పన అనేది చెప్పి మనం అనడానికి అవకాశం లేదు. అంగీకరించాలి. అంటే ఇది ప్రపంచం అనేటువంటిది ఉంది. ఇంద్రియాలు అనేవి ఉన్నాయి. దేహం అనేటువంటిది ఉంది. ఈ ఈ దేహానికి చుట్టుపక్కల కొంత ప్రకృతి ఉంది. కొంత ప్రకృతి ఉంది అనేటువంటి విషయాల్ని మనం అంగీకరించాల్సిందే. అదృశ్యానికి పరిణమించవలసిందే. ఏ విధంగా మనం గనక వీటిని యాక్సెప్ట్ చేస్తున్నామో అదే విధంగా ఏంటి రేపు ఈ దృశ్యం కాస్త అదృశ్యం అయిపోతుంది అనేటువంటి దాన్ని కూడా మనం యాక్సెప్ట్ చేయాల్సిందే. ఆ అదృశ్యంలో కూడా మనం వెళ్ళాల్సిందే, వెళ్ళి తీరాల్సిందే, అదృశ్యం కావాల్సిందే, మెమరీగా మిగలాల్సిందే. సో ఏంటి అప్పుడు ఏమవుతుందంటే ఎప్పుడైతే అదృశ్యం అయిపోతామో అప్పుడు మిగిలిన ప్రపంచానికి ఏంటి మనం జస్ట్ ఒక జ్ఞాపకం కింద అయిపోతాం, మనం ఒక స్మృతి కింద అవుతాం. అది మామూలు ప్రపంచానికి. కానీ ఒక విశ్వ ప్రకృతిలో, ఒక ఖగోళ ప్రకృతిలో ఈ మెమరీ అనేటువంటిది అంటే ఒక శాశ్వతత్వాన్ని సంతరించుకుంటుంది. అంటే మనం ఇక్కడ చేసేటువంటి అంటే భౌతికంగా దేహపరంగా చేస్తున్నటువంటి యోగ సాధన ఫలితం అనేటువంటిది అది ఒక మెమరీగా రూపొంది అది మన ఒక ఆకాశిక ప్రకృతిలో, ఖగోళ ప్రకృతిలో అది ఉండిపోతుంది. అయితే మిగలటం అనేది భౌతిక స్మృతి కాదు. అది భౌతిక మెమరీ. అది అందుకని ఇక్కడ చెప్తుంది ఏంటంటే, ఇది కేవలం భౌతికంగా ఉన్నటువంటిది కాదు. మెమరీ అనేటువంటిదే. ఈ మెమరీ అనేటువంటిదే ఎప్పుడు అలా ఉంటూ ఉంటుంది కాబట్టి, ఈ తర్వాత ఈ మెమరీ అనేటువంటిది ఒక మహాత్మ కిందైనా లేదా గనక ఇంకో విధంగా గాని ఏ విధంగా కూడా ఆహ్, ఈ విశ్వానికి లేదా తర్వాత వచ్చినటువంటి ఒక ప్రాపంచిక ధర్మాలకి లేదా కొన్ని ఖగోళ ధర్మాలకి ఆహ్, ఉపయోగపడాలనుకున్నప్పుడు ఈ మెమరీ అనేటువంటిదే ఒక ప్రజ్ఞ కింద ఆహ్, దిగి వస్తూ ఉంటుందన్నమాట అది. నాకు కావాల్సింది.